2026 ఫిఫా వరల్డ్ కప్లో ప్రస్తుతం సోషల్ మీడియాలో గ్లోబల్ మీడియాలో 3 ప్రధాన అంశాలు ట్రెండింగ్ అవుతున్నాయి. మెస్సీ కోసం రెఫరీలపై రాజకీయం ఫిఫా వరల్డ్ కప్లో అత్యంత పెద్ద ట్రెండింగ్ టాపిక్గా ఉంది. ఈజిప్టులో జరిగిన మ్యాచ్లో అర్జెంటీనా గెలిచిన విధానం, ఆడియో అసిస్టెంట్ రెఫరీ నిర్ణయాలు తీవ్ర వివాదానికి దారితీశాయి. లియోనెల్ మెస్సీని అర్జెంటీనాను టోర్నమెంట్లో ముందుకు నెట్టడానికి ఫిఫా రెఫరీలపై రాజకీయ ఒత్తిడి తెస్తోందని ఈజిప్ట్ కోచ్ హుస్సామ్ హసన్ ఆరోపించారు. అయితే తాము ఎవరికీ లొంగేది లేదని ఫిఫా చీఫ్ రెఫరీ స్పష్టం చేశారు.